হ্যালো, আসসালামু আলাইকুম। যে যে দেশো আছইন প্রবাসী ভাই, সবার লাগি সালাম। আমার যে লাইভ দেখবা, সবার লাগি সালাম, আসসালামু আলাইকুম। আশা করি যে যে দেশো আছইন সবাই আল্লাহর রহমতে সবাই ভালো আছইন, আল্লাহ ভালা রাখছইন। দেখউক্কা, আর যারা যারা বাংলাদেশর ভাইয়াইন্তে দেখবা, প্রবাস এমন এক জিনিস, দেখউক্কা, ওভার ডিউটি শেষ, 6টার সময় উঠিয়া ডিউটিত গেছি, 6টার সময় ডিউটিত থাকি ডিউটি শেষ করিয়া আইয়া দুপুরবেলা গোসল করছি, নামাজ পড়ছি, ভাত খাইছি, খাইয়া আবার ওভার টাইমও গেছি, ওভার টাইম শেষ করিয়া আইয়া এখন ফাঁক করা লাগের। এখন ফাঁক করমু, কালকে মনো করউক্কা আবার বিকালে ফাঁক করমু, এর ভিতরে খাইতে অইবো, তিনজনর ফাঁক কররাম। তে এখন আমি ফাঁক কররাম মুরগির মাংস, মুরগির মাংস দিলাম। তবে আমার তো লাইভ মনো করউক্কা জিও নাই, ও ক্যামেরাম্যান নাই, এখন আমি ক্যামেরাম্যানও আবার ফাঁক করাও লাগে, দেখাই লাগে। প্রথমে মুরগির মাংস দিলাম, পরে দিলাম আদা বাটা, রসুন বাটা, সব কিছু। এখন দিলাম পিয়াজ। এখন আমরা তো আর মরিচ কুটিয়া জিও করতে পারি না, ফাঁকিও খাইতাম পারি না, ইটা মরিচর ফাঁকি ভালা না, কাঁচা মরিচ দি তরকারি। এখন আমি মুরগির মাংস ফাঁক কররাম, সবাই দেখবা ইনশাআল্লাহ। আর বেশি বেশি করি লাইক দিবা আর কমেন্ট করবা। মাংস দিলাম, এখন আমি আলু দিলাম, আলু এবং গাজর, সবজি কম করি গাজর দিলাম। আর যে যে দেশ থাকি দেখবা, বেশি বেশি করি আমার নামে, দেলোয়ার হোসেন নামে গ্রুপও জিও দিবা, শেয়ার দিবা, কমেন্ট করবা কিভাবে ফাঁক করা অইলো নি না না, আপনারা সবাই জানাইবা। আমি এখন ক্যামেরাম্যানও মোবাইল থইয়া লাইভ কররাম। সবে বেশি বেশি করি দোয়া করবা আর কমেন্ট করবা, আমারে সাপোর্ট করবা বেশি বেশি করি। আমার 6000 ফলোয়ার, 6000 ফলোয়ার আরো কিছু বাকি আছে, আপনারা একটু সাহায্য করবা, আমার পেজটা একটু সাহায্য করি দিবা, লাইক দিবা, কমেন্ট করবা, শেয়ার করবা। এখন আমি ফাঁকি দিলাম, মুরগির মাংসর ফাঁকি। এখন আমি হলুদ বাটি দিলাম। বেশি বেশি করি আপনারা দোয়া করবা, আর আমার এই ভিডিওটারে লাইভ এবং আর কমেন্ট করবা, হ্যাঁ, তারপর শেয়ার দিয়া যাইবা, সবার কাছে এটাই কামনা। আর দেশর যারা আছইন ভাইয়াইন, প্রবাস এমন এক জীবন, বড় কঠিন জীবন, প্রবাস জীবন। সবাই সবাইরে দোয়া করবা, যে যে দেশো আছইন, ইনশাআল্লাহ আল্লায় দিলে সবাই তনু তনাই ভালা রাখি, আল্লায় বেশি বেশি করি রুজি রোজগার করিয়া সবাইরে সুখী করতা আল্লায়। আর যে যে দেশো অনেক ভাইয়াইন বিপদো আছইন, এই মালয়েশিয়ার মতো দেশো আইয়া 6 মাস, 7 মাস কাম কাজ নাই, কিচ্ছু নাই, রুমো শুই শুইয়া খাওয়া লাগের। সবাই যে যারা অসুস্থ আছইন, অনেকে কাম পায়ের না, অনেক বিভিন্ন ধরনর অসুবিধা আছইন। যে যারা দেখবা, সবাই সবাইরে দোয়া করবা, আল্লায় যেন রুজি রোজগার বেশি বেশি করি করাইন, আর আমরারে রুজি রোজগার করাইয়া দেশো আবার পৌঁছাইন মা বাবার কুলো। এটাই। আর আমরা কিভাবে বিদেশ বাড়ি কষ্ট করি, আর কিভাবে ফাঁক সাক করি, কিভাবে ফাঁক সাক করি, সেটা দেখানির লাগিয়া আমি ভিডিও করছি। আপনারা দেখবা আমার মাংস রান্দা অইছে নি না না। আমি অইলাম গিয়া মনো করউক্কা একবারে রান্নেওয়ালা, আর তেমন জানিও নি না, রান্দা অইলো নি না না, আপনারা জানাইবা। এখন তেল দিয়া আমি ওগুলারে মাংসটারে ভালা করি মারিয়া আর হালকা জাল দিয়া গ্যাসর চুলা রাখি দিলাম। পরে ইনশাআল্লাহ জানাইবা অইলো নি না না। আর যে যে দেশো আছইন সবাইর লাগি দোয়া এবং আল্লাহর কাছে সুস্থতা কামনা করি আমার লাইভ রাখলাম। আর সবাই বেশি বেশি করি শেয়ার দিবা, কমেন্ট করবা, লাইক দিবা, এটাইও আমার চাওয়া আমার এই গ্রুপটারে। সবার কাছে সালাম, আসসালামু আলাইকুম।